หน่อไม้กินซุ่ม หน่อไม้หน้าแล้งก็ได้กินคือเก่าเด้อค่ะ พุ้น ไต่ลงไปก็สิเป็นหนองน้ำ เป็นหนองน้ำ คันมันแห้งจั่งซี้ก็สาน้ำใส่ สาดน้ำใส่กอไม้ค่ะ กอหน่อไม้กิมซุ่ง ได้กินทุกยามเลยค่ะ พุ้นน่ะ มึงดู หน่อไม้เต็มกอเลยค่ะ ลงไปหั่นก็สิเป็นหนองน้ำ หนองน้ำ อยู่ใกล้หนองน้ำ หน่อไม้ก็เลยออกดี พุ้น มึงดูล่ะค่ะ หน่อไม้นะ หน่อไม้สดๆ พุ้นน่ะ หนองน้ำ บัดนี้ยามนั้นเพิ่นก็สิสาดน้ำขึ้นมาใส่กอหน่อไม้ โอ้ย ได้กินตลอดปีเลยค่ะ พุ้นน่ะ มึงดู มีแต่หน่อไม้ ค่าคืบค่า อันนี้ก็มีแล้ว ค่าศอกก็มีแล้วจ้ะ